구독과 좋아요 눌러주세요! 구독과 좋아요 눌러주세요! 너무 맛있어 끝! 쫄깃쫄깃 쫄깃쫄깃 너무 맛있어 톡톡톡톡 쫄깃쫄깃 콜라 이럴 때까지 먹으면 더 맛있어요 이 정도면은 정말 맛있지만 정말 맛있어서 오늘의 주식은 오늘의 주식은 이 주먹밥이 정말 맛있어서 너무 맛있어서 너무 맛있어 너무 맛있어 오오오오 마요네즈 아삭아삭 오늘 주먹을때ina2 이름은 너무 매콤해요 그래도 엄청 매콤해요 저는 새로운 음료가 밟지 않아서 제가 주먹밥을 뺏어 먹으려고 해요 저는 방금 먹었다가 정말 맛있게 먹었어요 오이터 고소한 맛 소스는 엄청 맛있어 이제 먹어볼게요 후회해 그리고 이 뱀이의 진짜 맛있는데 뭔가 맛있었어요 이제 뱀이가 더 맛있었어요 아삭아삭 이번엔 이제 새우가 더 고소해요 제거는 별거고 있는데 짜장때문에 한입 먹으러 가는거에요 치즈가 더 고소한 맛 치즈가 더 고소해요 치즈가 더 고소해요 치즈가 더 고소해 치즈가 더 고소해요 치즈가 더 고소해요 닭다리 너무 맛있어 닭다리 잘 먹으면 안 먹으면 되요 치즈.. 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 감사합니다.